เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันอาทิตย์ตี้ 4 เดือนมีนาคม พุทธศักราช 2561 วันนี้เป๋นวันเดือน 6 แฮม 3 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านนี้มีอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน รายก๋านธรรมะยามเจ๊า รายก๋านตุ๊เจ้าฮ้องลุก ฮ้องกั๋นลุกปลุกกั๋นตื่น วันนี้ก็ต้องขออภัยกับญาติโยม ผู้ตี้ติดต๋ามรายก๋านตั้งแต่ตี 3 เป๋นต้นมา วันนี้บ่ได้ยินตุ๊ลุง ได้ยินก้าเพลง กว่าจะมาดีก็ปอจะ 5 โมง ระบบวันนี้มันลวนนะ ศรัทธาญาติโยม นะ ตี้ระบบลวนนี่ก็มีหลายสาเหตุ ศรัทธาญาติโยมต้านตังหลาย บางต้านก็รอฟัง ต๋ามปกตินี่จะลุกเจ๊า ตื่นเจ๊า ตื่นเจ๊ามาวันนี้ยัง โอ้ ดักแซบไปเหีย มีก้าเพลงลุงหนาน กว่าจะดีก็ปอ 4 โมงป๋ายแก่ๆ แล้ว แต่ก็ยังแควนนะ ศรัทธาญาติโยม มีสถานีตี้เปิ้นฮับสัญญาณแตนไป บ่ว่าจะเป๋นตี้ 89.5 บ่ว่าจะเป๋นตี้ 103.50 แต่ช่วงเวลานี้ปกติทุกสถานี ปกติทุกตี้ ก็หนทีก็นึกว่าจะต่อสัญญาณบ่ได้แล้วอี้นา ตี้ 91.0 นี่ กว่าจะดีก็ปอ 4 โมงแก่ๆ แล้ว ศรัทธาญาติโยม เอาละเนาะ เมื่อมาปะกั๋นแล้ววันนี้ ก็จะอยู่กับอาตมา ไปจ๋นเถิงเวลา 7 โมง เนื่องจากว่าได้แจ้งท่านพระครูวรธรรมนาถว่าวันนี้ระบบบ่เป๋นใจ๋ ระบบรวน ก็เลยยกเลิกรายก๋านเตสน์ธรรม ก็กั๋วว่าท่านพระครูเปิ้นเตสน์ไปได้เกิ่ง มันจะหลุดจะดับ มันก็เสียเวลาตี้เปิ้นมานี่นะ พร่อมเดี๋ยวนี้ใจ๊สัญญาณตี้ปากตางเจริญนี่ออก สัญญาณบนตี้วัดพระธาตุดอยน้อย เจเจ ถ้าจะบ่ได้เปิดแล้ว แต่คืนนี้ก็รายก๋านสุดท้ายนี่เป๋นรายก๋านเพลง แล้วก็ระบบอัตโนมัติมันค้าง มันค้างมันก็เลยวนเอาเพลงลุงหนานเปิดวนอยู่หั้นน่ะ มีสัญญาณป่อยไปหามัน มันก็เลย เมื่อบ่มีสัญญาณป่อยไปหามัน มันก็เอาเพลงลุงหนานเปิดวนไปติ๊กๆ อันนี้เฮาต้องเปิดสัญญาณก่อนตี้สถานี ก่อนตี้ระบบอัตโนมัติจะทำงาน อันเนี้ยมันเป๋นข้อมูลตางด้านเทคนิค จะอธิบายอย่างใดก็ญาติโยมเขาก็ตึงจะเข้าใจ๋ยากหน้อยอี้นะ เอาละ ญาติโยมตังหลาย ก็ผ่านไปเนาะ บ่าเดี่ยวนี้เฮาได้ยิน ก็เป๋นว่าแล้วใจ๋ บ่ได้ยินก็ถือว่าดีอะ อี้นะ ญาติโยม คนเฮาตี้เกิดมาในโลกนี้ มีสิ่งตี้จะต้องเฮียนฮู้ มีสิ่งตี้จะต้องศึกษาอยู่สองอย่าง คือก๋านศึกษาตางโลก แล้วก็ก๋านศึกษาตางธรรม ก๋านศึกษาความฮู้ตางโลกมีเป้าหมายเปื้อจะได้ปัจจัยสี่มาเลี้ยงชีวิต อย่างตี้เอามาอู้มาเล่าหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟัง เมื่อตะวามาเจ๊า ก๋านเซาะแสวงหา บ่ว่าจะเป๋นทรัพย์สินเงินทอง สร้างฐานะหลักฐาน สิ่งหมู่นี้ล้วนแล้วแต่ใจ๊วิชาความฮู้ตางโลก บางทีฮู้ก็เอาไปคดไปโกงเปิ้น บางทีฮู้ก็เอาไปเบียดเบียนเปิ้น เอาไปสร้างสิ่งตี้มันบ่ใจ้คุณงามความดี ความฮู้ตี้ได้มานั้น เอาไปใจ๊ในตางตี้มันบ่เกิดประโยชน์ อย่างอี้ก็มี สิ่งตี้เซาะหาแสวงหาตี้ได้จากความฮู้ตางโลกนั้น ญาติโยมตังหลาย ถามว่ามันทำหื้อมีความสุขก่อ ก็มีความสุขนั่นน่ะ แต่มันความสุขบ่ตลอด ความสุขบ่ยั่งยืน ก๋านศึกษาตางธรรมนี่ก่า ศรัทธาญาติโยม มันเป๋นความสุขยั่งยืน เป๋นความสุขเปื้อความหลุดป๊น หื้อเข้าเถิงสุขอย่างแต๊ ป้อแม่ศรัทธาญาติโยมตังหลาย ในมนุษย์ ในสังคมมนุษย์หมดตึงมวลนี่นะ มีบุคคลตี้หาได้ยากอยู่สองประเภท ตี้เปิ้นบอกว่า บุคคลตี้หาได้ยากสองอย่าง คือคนตี้ทำความดีแก่ผู้อื่นก่อน โดยตี้บ่หวังผลตอบแทน ทำด้วยใจ๋บริสุทธิ์ ประกอบด้วยเมตต๋า อันนั้นคือป้อแม่ครูบาอาจ๋ารย์ เปิ้นฮ้องว่าบุพการี ส่วนคนตี้ฮู้คุณของบุพการี แล้วมีโอกาสก็ตอบแทนคุณเปิ้น อันนี้เฮาฮ้องว่าเป๋นคนตี้มีความกตัญญูกตเวที ญาติโยมต้านตังหลาย บุคคลตึงสองประเภทนี้ จัดว่าเป๋นบุคคลตี้หาได้ยาก เพราะคนส่วนใหญ่บ่ได้ฮับก๋านฝึกฝนอบรมจิตใจ๋หื้อสะอาดบริสุทธิ์ มันฝึกใจ๋บ่ถูกวิธี ก็เลยโดนอวิชชาคือความบ่ฮู้มาครอบงำ เยียะหื้อผ่อบ่หันคุณงามความดีของคนอื่น ต๋ามืดบอด จิตใจ๋มืดบอด เมื่อต๋ามืดบอด จิตใจ๋มืดบอด ก็เลยบ่กึ๊ดตี้จะตอบแทนคุณใผ คนตี้เปิ้นมีความกตัญญูนี่ ญาติโยม บางที เถิงแม้จะมีรูปก๋าย มีต๋าอันบอด แต่ดวงใจ๋เปิ้นนั้นบ่ได้มืดบอดตวย เนี่ย แต่คนตี้บ่มีความกตัญญู คือคนบ่ฮู้คุณคนอื่นเนี่ย ต๋าบ่บอด เนี่ย แต่มันบอดใจ๋ ศรัทธาญาติโยม คนตี้บางทีเปิ้นจะมีต๋าอันพิก๋าน แต่ใจ๋เปิ้นผ่องใส ใจ๋ของเปิ้นสว่างไสว อันนี้เปิ้นหัน คุณธรรมความดีของคนอื่นตี้ทำไว้กับตั๋วเก่า ถ้าเป๋นคนใจ๋มืดบอดเหียแล้ว แม้จะได้ฮับก๋านอุปการะคุณดูแลนักอย่างใดก็ต๋าม ก็ยังบ่กึ๊ดตี้จะตอบแทน นะ เปิ้นถึงว่า โอ้ ข้าวปั้นนึ่ง ก็ตึงมีกุณขนาดอะ อันนี้เป๋นเพียงแต่ผู้ตี้บ่มีความกตัญญูกตเวทีต่อใผแล้ว ก็ยังบ่ตอบแทน เมื่อบ่มีความกตัญญู บ่มีก๋านตอบแทน บ่เต้าแต่นั้นก็ยังหาโอกาสตี้จะประทุษร้าย หาโอกาสตี้จะทำลายผู้ตี้มีกุณ เหมือนกับจาวนาตี้เลี้ยงงูเห่าไว้ น่ะ ญาติโยม หน้าหนาวนี่จาวนาไปต้งไปหันใส่งูนอนหนาว กั๋วมันจะต๋าย ก็อุ้มมา เอามาปกผ้าหื้อมันได้อยู่ดี หื้อมันอุ่น เซาะหาอาหารมาหื้อ บ่ากองงูเห่านี่ มันแข็งแรงดี แตนตี้มันจะสำนึกเถิงกุณของจาวนา ก๋ายเป๋นว่าไปฉกจาวนา เนี่ย อันเนี้ย นิทานนี้คือมีตั้งแต่เดิมแต่ไท้แล้ว นะ ในตี้สุดจาวนาก็ต๋าย เพราะโดนงูเห่าแหวงขบแหวงกัด ญาติโยมตังหลาย ถ้าจะปรารถนาความสุขความสำเร็จในชีวิต จะต้องเป๋นผู้ตี้ประกอบด้วยคุณธรรมสองอย่างนี้ คือ มีความกตัญญูกตเวทีเป๋นพื้นฐาน เฮาต้านตังหลายก็อย่างเดียวกั๋น ควรตี้จะมีความกตัญญู หื้อผู้ตี้มีอุปการะคุณกับเฮา บ่ว่าจะเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ แม้กระทั่งเข้าของเครื่องใจ๊ แม้กระทั่งสัตว์ตังหลาย ตี้มีกุณต่อเฮา ก็ควรจะหาโอกาสตอบแตนกุณหื้อได้ บ่ควรจะไปประทุษร้ายหื้อเสียน้ำใจ๋ เพราะคนตี้อกตัญญู ความอกตัญญูนั้น จะเป๋นเหตุหื้อจีวิตต้องปบกับความพินาศ เหมือนดังเรื่องตี้จะเล่าหื้อญาติโยม ต้านสาธุชนทุกคนได้ฟัง เป๋นเรื่องของผู้ตี้ลืมตั๋ว ผู้นี้จื้อว่า มุสิละ มุสิละเมื่อได้ฮับความฮู้จากอาจ๋ารย์ตั๋วเก่าแล้ว นะ เป๋นผู้ตี้ลืมตั๋ว นะ ลืมตั๋วก็เหมือนงัวลืมตี๋น มุสิละผู้นี้หวังตี้จะอยากเด่นอยากดังกว่าอาจ๋ารย์ตั๋วเก่า นะ ทำหื้ออาจ๋ารย์ตั๋วเก่าเถิงความพินาศย่อยยับ เป๋นคนตี้เสียอนาคตในตี้สุด ญาติโยมต้านตังหลาย ในสมัยนั้นโพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นศิลปิน เปิ้นเป๋นศิลปิน มีความชำนาญในก๋านดีดสีตี๋เป่า โพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นศิลปินจื้อว่า คุตติละ เป๋นศิลปินในเรื่องก๋านดีดสีตี๋เป่า มีความสามารถในก๋านแสดง มีความสามารถในก๋านดุริยะดนตรี คือเล่นดนตรี นะ อันนี้เปิ้นฮ้องว่านาฏศิลป์ เล่นดนตรี โพ พธิสัตว์เจ้านี่ได้เป๋นอาจ๋ารย์สอนดนตรีหื้อกับผู้ตี้มีจื้อเสียงเป๋นบรมครู ส่งผลหื้อคนฮู้จักกั๋นทั่วบ้านทั่วเมือง มีลูกศิษย์ลูกหาทั่วทุกสารทิศมาขอเฮียนกับอาจ๋ารย์โพธิสัตว์เจ้า ต่อมาก็มีป้อจายหนุ่มคนนึ่งจื้อมุสิละ ตี้เป๋นคนอกตัญญูนี่นะ มุสิละนี่ได้ยินกิตติศัพท์จื้อเสียงของอาจ๋ารย์โพธิสัตว์เจ้าก็ปรารถนาใค่เฮียนพ่อง แล้วตั๋วเก่าก็จะเฮียนวิชาดีดพิณนะ ก็เลยเข้ามาขอเฮียนกับอาจ๋ารย์ อาจ๋ารย์โพธิสัตว์เจ้าคุตติละเป๋นผู้ตี้ฉลาดในก๋านดูลักษณะของคน คนเฮานี่ผ่อกิริยาท่าทางมันตึงผ่อออกลอ ว่าคนนั้นมีนิสัยใจ๋คอเป๋นอย่างใด บางคนมันล็อกแล็กล็อกแล็กนะ ผ่อนิสัยใจ๋คอ อาจ๋ารย์เปิ้นผ่อคนออก ผ่อกำเดียวก็ฮู้ว่าบุคคลนั้นเป๋นคนอย่างใด ทีนี้อาจ๋ารย์โพธิสัตว์เจ้าก็พิจารณา เอ๊ะ เด็กคนนี้นี่ เป๋นคนตี้บ่ฮู้จักคุณคนนะ อาจ๋ารย์เปิ้นก็พยายามตี้บ่ฮับไว้เป๋นศิษย์ แต่มุสิละก็บ่ท้อ พยายามเข้าไปหาป้อหาแม่ของอาจ๋ารย์โพธิสัตว์เจ้า ดูแลอุปัฏฐากบำรุงอย่างดี จ๋นป้อแม่ของโพธิสัตว์เจ้าเปิ้นอินดู เปิ้นมีความอินดู ก็ขอร้องหื้อโพธิสัตว์เจ้าฮับเป๋นศิษย์เหีย ฝ่ายโพธิสัตว์เจ้าเองก็บ่ใค่ขัดใจ๋ป้อแม่ ก็เลยจ๋ำยอมฮับนะ ฮับมุสิละมาเป๋นศิษย์ ทีนี้ก็ถ่ายทอดวิชาความฮู้โดยตี้บ่มีก๋านปิดบังอำพรางอะหยัง เพราะความตี้เปิ้นเป๋นคนใจ๋กว้าง บ่มีก๋านหวงวิชา ฝ่ายมุสิละนั้นเป๋นคนตี้ค่อนข้างตี้จะเฮียนฮู้ได้เวยนะ ฉลาดแต่มันแกมโกงนะ บ่เมินบ่นานก็เฮียนจบตึงหมดอะ ญาติโยมตังหลาย เมื่อเฮียนจบแล้วก็กึ๊ดว่านะ ถ้าหากว่าเฮาได้แสดงศิลปะต่อหน้าพระที่นั่ง เฮาก็จะมีจื้อเสียงโด่งดังยิ่งกว่าอาจ๋ารย์ แล้วลาภสักการะตังหลายก็จะปรากฏแก่เฮา จะเป๋นของเฮา เมื่อมุสิละกึ๊ดอย่างอี้ ก็เลยบอกอาจ๋ารย์ว่า อาจ๋ารย์นะ ผมเฮียนจบแล้วเนาะ อาจ๋ารย์ก็บอกว่า เออ เธอเฮียนจบแล้ว มุสิละ ศิษย์อกตัญญูนี่ก็บอกว่า ผมเนี่ยมีความประสงค์ใค่แสดงดนตรีต่อหน้าพระที่นั่งของพระราชา ขอหื้อต้านอาจ๋ารย์ปาผมไปเข้าเฝ้า ปาผมเข้าวังกำนะ ขอหื้ออาจ๋ารย์ปาผมเข้าวัง ผมจะได้ไปแสดงดนตรีต่อหน้าพระที่นั่ง พระราชาจะได้โปรดนะ ทีนี้ด้วยความเมตต๋า ด้วยความกรุณาของอาจ๋ารย์ตี้มีต่อศิษย์อยู่แล้ว ก็ปาไปเข้าเฝ้าพระราชา เมื่ออาจ๋ารย์ไปเถิงวัง ก็กราบทูลพระราชาว่า บัดเดี๋ยวนี้ อันนี้ลูกศิษย์ของข้าพระองค์ ขอหื้อพระราชาเนี่ยได้ทอดพระเนตรความสามารถของลูกศิษย์ ข้าพระองค์ด้วยก๋านดีดพิณ พระราชานี่เปิ้นมีความเคารพอาจ๋ารย์โพธิสัตว์เจ้าอยู่แล้ว ก็ได้ก่า โอ้ อันนี้ถ้าจะเป๋นศิษย์เอกของต้านอาจ๋ารย์เนาะ มันเป๋นหยัง เอามาแสดงหื้อผ่อ เนี่ย ญาติโยมตังหลาย ถ้าบ่มีอาจ๋ารย์โพธิสัตว์เจ้า ตั๋วเก่าก็บ่ได้เข้าวัง เนี่ย ตั๋วเองก็คงจะบ่ได้แสดงก๋านดีดพิณต่อหน้าพระที่นั่ง ทีนี้ก็พระราชาก็ทรงสดับฟัง ทรงทอดพระเนตรก๋านดีดพิณของมุสิละ พระราชาก็มีความปอใจ๋ปอพระทัยนะ ก็เลยมีฮับสั่งหื้อ บ่าเดี่ยวนี้ก็ขอหื้อเธอเนี่ยฮับราชก๋าน มีหน้าตี้แสดงดุริยะดนตรี ดีดสีตี๋เป่าบรรเลง ช่วงขณะตี้ในวังเปิ้นมีงาน พระราชาก็แต่งตั้งหื้อได้ฮับใจ๊ในราชสำนักเป๋นราชก๋าน แล้วก็พระราชทานเงินเดือนหื้อ แล้วก็เอาหื้อเกิ่งนึ่งของอาจ๋ารย์นะ ก็บ่าอั้นก็จะล้ำครูไป เดี๋ยวนี้เธอมาบรรจุใหม่ก็หื้อเกิ่งนึ่งก่อน เพราะอาจ๋ารย์นี่เปิ้นยังเป๋นอาจ๋ารย์อยู่นี่อยู่ เนี่ย ทีนี้มุสิละก็กราบทูลว่าตั๋วเก่าเนี่ย ก็ดีดพิณเล่นดนตรี ตั๋วเองก็มีความสามารถดีปอๆ กับอาจ๋ารย์ ดีบ่ดีก็จะเก่งกว่าอาจ๋ารย์นี่แหละ มันสำคัญตั๋วเองล้ำไปเนี่ย นะ ไปกึ๊ดอย่างอี้นี่ ทีนี้เขาก็บ่ฮับเงินเดือนตี้ต่ำกว่าอาจ๋ารย์ นะ เมื่อบ่ฮับเงินเดือนต่ำกว่าอาจ๋ารย์ ก็ไปขอพระราชาหื้อพระราชทานเงินเดือนเต้ากับอาจ๋ารย์ เพราะความสามารถของตั๋วเองเนี่ยปอๆ กับอาจ๋ารย์ จ๋าบ่ดีก็จะเก่งกว่าอาจ๋ารย์ก็ได้ มันกึ๊ดอย่างอี้นี่ ญาติโยม เนี่ย พระราชาก็ตรัสว่า โอ้ จะไปอู้อย่างอั้น อันนั้นเปิ้นเป๋นครูของเธอน่ะ นะ อันนั้นเปิ้นเป๋นอาจ๋ารย์ของเธอ นะ ธรรมดาก่ะอาจ๋ารย์ต้องได้นักกว่าศิษย์ นะ ปี้ได้สอง น้องได้นึ่ง มันธรรมดา แต่มุสิละผู้ตี้มีจิตใจ๋คิดคด มีจิตใจ๋กด ใจ๋บ่ซื่อ บวกกับเป๋นคนตี้บ่ฮู้กุณคนเนี่ย ก็บ่ยอมฮับ เนี่ย ทีนี้เมื่อบ่ยอมฮับก็ออกไปประกาศหื้อคนตังหลาย หื้อเป๋นพยาน บ่าเดี่ยวนี้จะมาประลองฝีมือกับอาจ๋ารย์ว่าใผเก่งกว่ากั๋น ใผดีดพิณม่วนกว่ากั๋น นะ ก็แอ่วไปโพธนาต่อคนตังหลาย หื้อมาผ่อมาชม ต่อไปตังหน้าแหม 7 วันก็เอาลานหลวงหั้นละ ลานของวังหั้นเนาะ นะ เอาพระลานหลวงหั้นน่ะ เป๋นตี้ประชันก๋านดีดพิณ นะ ทีนี้ก็อาจ๋ารย์เปิ้นก็บ่ใจ้ฮู้ตั๋ว ข่าวนี้ก็เถิงหูว่าบ่าเดี่ยวนี้แหม 7 วันไปตังหน้า ลูกศิษย์ตี้อยู่ในวังต๊าหื้ออาจ๋ารย์มาดีดพิณแข่งกั๋นว่าใผจะเก่งกว่ากั๋น อาจ๋ารย์โพธิสัตว์เจ้าเปิ้นก็อยู่ตี้สำนัก ได้ยินข่าวนี้ก็สะดุ้งตกใจ๋ ฮู้สึกถอนใจ๋ว่า โอ้ ลูกศิษย์คนนี้ เฮาก็อุตส่าห์เนาะ ต๋อนแรกตึงฮู้แล้วว่า บุคคลเนี่ยมันเป๋นคนตี้บ่ฮู้กุณคน เฮาก็บ่ใค่ฮับมาอยู่ ก็เกรงใจ๋ เกรงใจ๋ป้อ เกรงใจ๋แม่ ขอร้องหื้อฮับอยู่ ก็ฮับ ก็หนทีก็ฮู้นั่นน่ะ ว่าบุคคลนี้เป๋นคนอกตัญญูแน่นอน ต่อไปตังหน้าเฮาจะเดือดร้อนเพราะบุคคลคนนี้ แต่ด้วยความเกรงใจ๋ป้อ ด้วยความเกรงใจ๋แม่ จ๋ำเป๋นต้องฮับอยู่ นี่ โพธิสัตว์เจ้าก็กึ๊ดแหละ โอ้ เนี่ย วันใดวันนึ่ง จะต้องเดือดร้อนเพราะบุคคลคนนี้ ศรัทธาญาติโยม เป๋นอย่างอั้นแต๊ นะ ไปต๊าหื้อแข่งดีดพิณ โดยตี้อาจ๋ารย์บ่ฮู้ตั๋ว เป๋นว่าไปอู้คนตึงหมดว่าแหม 7 วัน หื้อมาผ่อก๋านประชันเน่อวะ เพราะตั๋วใค่ได้เต้าเปิ้น นะ ก็ทำทุกวิถีทางแล้ว ตั๋วเองมีโอกาส โอกาสตี้ไปแสดงต่อหน้าพระที่นั่งก็เลย เปิ้นฮ้องว่ามันเหลิง นะ ถ้าเป๋นภาษิตไทยก็ว่า มันได้ขึ้นวอแล้ว เองอะ คางคกขึ้น กิ้งก่าได้ทอง กิ้งก่าได้ทอง คางคกขึ้นวอ มันเหลิงเนี่ย เนี่ย อันนี้ก็อย่างเดียวกั๋น โอ้ สู้อุตส่าห์เอามาสอน หวังจะหื้อเป๋นตั๋วแทนต่อไปตังหน้า นะ หวังจะหื้อเป๋นตั๋วแทน ก็ถ้าอาจ๋ารย์ต๋าย เออ ตั๋วเก่าก็ตึงจะได้ต๋ำแหน่งนี้ เยียะกะ ยังบ่อยู่ไป อดไป อยู่ไป อันนี้ญาติโยมตังหลาย อาจ๋ารย์เปิ้นก็ยังมีหั้นอยู่ นะ มันกึ๊ดอย่างอั้นนี้ ญาติโยมเนาะ โอ้ เกิดว่า เออ นึกบ่เถิงว่าจะเอาความฮู้ความสามารถตี้ถ่ายทอดหื้อเขา มันจะปิ๊กมาฆ่าเฮา จะปิ๊กมาทำลายเฮาอย่างอี้ โอ้ อาจ๋ารย์เองเปิ้นก็บ่ได้กึ๊ดว่าจะไปหวังหื้อแข่งดีกับใผ ชิงดีชิงเด่นกับใผ อันนี้มาต๊าแข่งกับครูตั๋วเก่า เนี่ย เลยก๋ายเป๋นศิษย์คิดล้างครู แต่ต๋อนนี้อาจ๋ารย์เองก็แก่มาก เฒ่าไปนักละ เนาะ มือไม้ก็มันก็บ่เหมือนหนุ่มๆ ก็คงจะสู้ศิษย์อกตัญญูคนนี้บ่ได้ เพราะก๋านประลองฝีมือก๋านดีดพิณเนี่ย มันต้องใจ๊ก๋ำลังนัก คนหนุ่มนี่มันต้องได้เปรียบกว่าคนเฒ่า นะ แต่ก๋านตี้ศิษย์กับอาจ๋ารย์เนี่ยจะมาประชันกั๋นเนี่ย มันก็เป๋นเรื่องตี้น่าอับอาย ถ้าอาจ๋ารย์ชนะ เขาก็ว่ารังแกเด็ก มันก็ ถ้าลูกศิษย์ชนะ ภาพออกมาลูกศิษย์มันก็บ่ปอใจ๋ มันก็จะต้องหาวิธีต่างๆ นานา เปื้อจะชนะอาจ๋ารย์แหมต่อไปหื้อได้ เนี่ย เอ อาจ๋ารย์ก็หาตางออกบ่ได้ นะ อาจ๋ารย์โพธิสัตว์เจ้าหาตางออกบ่ได้ก็เลยกึ๊ดไปกึ๊ดมา เอ้า เฮาก็ต้องปลีกตั๋วเอง เนี่ย ขอโต้ษนะญาติโยม อาจ๋ารย์กึ๊ดจะฆ่าตั๋วต๋าย เนาะ หื้อมันป๊นไป ทีนี้เรื่องนี้ก็เลยฮ้อนไปเถิงตี้นั่งของพญาอินทร์น่ะ โอ้ อาจ๋ารย์โพธิสัตว์เจ้าเปิ้นกึ๊ดตางออกบ่ได้ นะ พญาอินทร์เกยนั่งตี้ดีตี้เย็น วันนี้แต้นนั่งบรรทุกำพลศิลาอาสน์ของพญาอินทร์ หยังมาแข็งกระด้าง หยังมาฮ้อนวาบวาบวาบ ในเมืองมนุษย์มีหยังเกิด พญาอินทร์ก็สอดฮู้เล็งหันว่า เออ บ่าเดี่ยวนี้อาจ๋ารย์โพธิสัตว์เจ้าบ่ม่วนใจ๋ ในก๋านต๊าประลอง ในก๋านตี้จะประชันก๋านดีดพิณแหม 7 วันไปตังหน้า ก็เข้าใจ๋หัวอกของต้านอาจ๋ารย์โพธิสัตว์เจ้า นะ พญาอินทร์ก็ต้องเข้ามาหื้อก๋ำลังใจ๋ว่า โอ้ ต้านอาจ๋ารย์ ต้านก็เกยเป๋นอาจ๋ารย์ของข้าพเจ้าในอดีตจาติ ข้าพเจ้าเป๋นศิษย์ จะบรรเทาความตุ๊กข์ของอาจ๋ารย์เอง ขอหื้ออาจ๋ารย์บ่ต้องกังวลอะหยัง เนี่ย เปิ้นถึงว่าคนดี เตวบุตรเตวดา เปิ้นตึงจ้วย นี่ อาจ๋ารย์ได้ฟังอย่างอั้นก็จื้นใจ๋ ฮู้สึกมีก๋ำลังใจ๋ขึ้นมา แต่ว่าวิสัยของอาจ๋ารย์เนี่ย ศรัทธาญาติโยมตังหลาย นะ เถิงอย่างใดก็บ่กึ๊ดตี้จะมาชนะลูกศิษย์ นะ เพียงแต่ว่าจะสอนหื้อเขาได้สติปิ๊กขึ้นมาเต้าอั้น นะ ก็จะหื้อเขาฮู้เต้าอั้น มาเถิงวันตี้ประลองกั๋นแต๊ วันตี้มาประชันกั๋น คนตังหลายก็มากั๋นเต๋มท้องพระโรง พระราชาพร้อมกับข้าราชบริพารตังหลาย ปากั๋นมาเต๋มท้องพระโรง เปื้อจะมาชมมาผ่อก๋านแข่งขัน มาผ่อก๋านประลองครั้งนี้ เมื่อเริ่มก๋านแข่งขัน ลูกศิษย์ก็ได้ดีดพิณ ต๋ามตี้อาจ๋ารย์สอนมาจ๋นหมดเสี้ยง หมดไส้หมดปุ๋ม ก็เป๋นตี้ปอใจ๋ของคนตังหลาย เขาตบมือชื่นชม โอ้ เนี่ย ตี้จริง นะ เขาก็ถ้าจะกึ๊ดว่าเปิ้นชื่นชมตั๋วเอง ตี้จริงเปิ้นชื่นชมอาจ๋ารย์มัน โอ้ อันนี้ลูกศิษย์ใผนี่ เอี้ย มันเป๋นอี้ลอ นะ ลูกเต้าก็เหมือนเดียวกั๋น ถ้าเฮาเป๋นคนเก่ง เฮาเป๋นคนดี มันบ่ใจ้จะยกย่องเชิดชูเฉพาะตั๋วเอง เปิ้นยกย่องเชิดชูไปเถิงป้อเถิงแม่ปู๊น นะ แต่ลูกศิษย์คนนี้มันกึ๊ด โอ้ เขาตบมือ ถ้าตบมือหื้อกูเนี่ยเนาะ ขอโต้ษเนาะ เขาก็ถ้าจะยกย่องเฮาเนี่ย หาฮู้ก่าญาติโยม เขายกย่องอาจ๋ารย์ โอ้ อันนี้มันลูกศิษย์ใผนี่ อาจ๋ารย์สอน เอาแล้ว ญาติโยมตังหลาย เวลาจบไปเหียก่อน